พี่น้อง มื้อนี้ผู้ข้ามาอัปเดตข่าวน้องฮารุน ข่าวน้องฮารุนจากเพจของคุณมอส ซึ่งมีศักดิ์เป็นพี่ชายของน้องฮารุนมาอัปเดต เมื่อเย็นวันที่ 4 ที่ผ่านมา แจ้งความคืบหน้าเกี่ยวกับการนำร่างน้องจากจอร์เจียกลับคืนสู่มาตุภูมิประเทศไทย พี่น้องเอ๋ย ขณะนี้กำหนดการเดินทาง โดยร่างของน้องสิออกจากประเทศจอร์เจียวันที่ 5 สิงหา กำหนดถึงประเทศไทยวันที่ 6 สิงหา เจ้าหน้าที่สถานเอกอัครราชทูตสิเดินทางไปกำกับดูแลการนำร่างของน้องที่สนามบินในกรุงทบิลิซี เพื่อดำเนินการให้เป็นไปตามความเรียบร้อยก่อนเดินทางกลับไปปฏิบัติหน้าที่ และจะยังติดตามความคืบหน้าเกี่ยวกับทางการจอร์เจียอย่างต่อเนื่อง ว่าซั่นว่านั่นนะ ในส่วนของการดำเนินการหลังจากนี้สถานเอกอัครราชทูตได้มีหนังสือถึงทางการจอร์เจีย เพื่อเร่งรัดในการชันสูตร แม่นว่าศพสิมาแล้ว ก็ต้องทางพุ้นก็ชันสูตรผลการตรวจสารพิษวิทยาอะไรทำไมต่างๆ เพื่อว่าสิได้ส่งผลให้แก่ประเทศไทย ให้ทางพุ้นดำเนินการโดยเร็วที่สุด รวมถึงได้ประสานงานขอให้เร่งดำเนินการ ส่งของใช้ส่วนตัวของน้องกลับประเทศไทยโดยเร็วแล้ว ว่าซั่นว่า เพราะว่าของส่วนตัวเขาบ่กลับ บ่ส่งไทยเด้ เขาต้องเอาไว้ตรวจอันนั้นอันนี้ ว่ามีสารเคมีอะไรเจือปนบ่ เพื่อสิได้เบิ่งสาเหตุการตุย พี่น้องเอ๋ย นอกจากนี้ยังมีอาสาสมัครชาวไทย และว่าที่กงสุลกิตติมศักดิ์ประจำประเทศจอร์เจีย ร่วมติดตามและประสานงานกับหน่วยงานที่เกี่ยวข้องอย่างใกล้ชิด เพื่อให้ทุกขั้นตอนดำเนินการไปอย่างเรียบร้อย ทางครอบครัวก็ขอบคุณสู่ผู้สู่คน ขอบคุณกงสุล ขอบคุณสถานทูต ขอบคุณอาสา ขอบคุณพี่น้องป้องปายสู่ผู้สู่คน ความคืบหน้าสิส่งข่าวให้ทราบเป็นระยะระยะ ว่าซั่นว่า ออกจากจอร์เจียวันที่ 5 กับมื้อนี้เนาะ มาฮอดประเทศไทยวันที่ 6 โอ้ย บักหล่าเอ้ยเนาะ เฮ้ย จักสิว่าจั่งใด ได้แต่ โอ้ยเนาะ เสียอกเสียใจนำ กลับมาบ้านเฮาเด้อ คำแพงอีพ่อเอ๋ย กลับมาประเทศไทย กลับมากาฬสินธุ์ดินแดนน้ำซุ่ม ย่าถ่าเจ้าอยู่ พี่น้องป้องปาย เอฟซีเบิดประเทศถ่าเจ้าอยู่ อย่างน้อยๆ ก็ 2 ล้านกว่าคน 3 ล้านกว่าคนละ เอฟซีผู้ติดตามเราบ่แม่นธรรมดาของข้อยเด้อพี่น้องเด้อ เป็นกำลังใจให้ทางครอบครัวเด้อ รอรับร่างน้องฮารุนนำกัน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ